시편 29편 다윗의 시 여호와께 돌려라 힘 있는 자들의 아들들아 영광과 힘을 여호와께 돌려라 그분의 이름의 영광을 여호와께 돌려라 거룩한 장식으로 여호와께 경배하여라 여호와의 음성은 물 위에 있으며 영광의 하나님이 천둥을 치게 하시고 여호와는 많은 물 위에 계시도다 여호와의 음성이 능력 가운데 있으며 여호와의 음성은 위엄 중에 있도다 여호와의 음성은 삽목들을 자르시고 또 여호와는 레바논의 삽목들을 자르셨도다. 또 그분은 레바논으로 송아지 같이 시온을 들소 같이 뛰어다니게 하시도다. 여호와의 음성이 불의 불길을 가르시며 여호와의 음성이 광야를 진동하게 하시며 여호와는 가데스의 광야를 진동하게 하시도다. 여호와의 음성이 새끼 사슴들을 낳게 하시고 그것이 숲을 벌거벗게 하시고 또 그의 성전에서 그 모든 자들은 영광이라고 말한다. 여호와는 홍수 위에 앉아 계시며 또 여호와는 영원한 왕으로 앉아 계신다. 여호와는 그의 백성에게 힘을 주시고 여호와는 그의 백성을 평안으로 복 주실 것이라.